이제 본격적으로 올겨울 난방비 걱정이 시작되셨죠. 저도 그런데요. 특히나 도시가스가 아닌 배달가스 또는 기름보일러 떼는 곳들은 더 그럴 거예요. 오늘 확인해볼 아이템은 도시가스를 사용했을 때보다 훨씬 저렴하면서 더 따뜻한 겨울을 보낼 수 있게 해준다고 하는데요. 영상을 보면 이거 그냥 벽난로 아냐? 라고 하실 수도 있겠어요. 그런데 아니더라고요. 사실 저도 보자마자 그냥 벽난로인데? 이번 영상은 올겨울 난방비를 획기적으로 아낄 수 있는 신박한 아이템이 있다고 해서 전시장과 공장 그리고 실제 설치한 집까지 무대뽀로 쳐들어가 실제 사용하신 분의 후기까지 듣고 온 끈질긴 현장기입니다. 네, 많은 분들께서 제 채널을 시청해주신 덕에 광고가 들어왔고요. 두들 채널은 부동산 위주의 채널이긴 한데요. 전원주택을 가진 분들의 로망인 벽난로의 모습이기도 하면서 무엇보다 난방비를 최대 10배 이상 절감할 수 있다고 하니까요. 일석이조이지 않나. 난로 기능이 기본으로 있어 고구마도 구울 수 있는 틀까지 만들어져 있으니 일석삼조인 셈이네요. 그럼 어떤 물건인지 바로 설명 들으러 가보겠습니다. 네, 대표님 안녕하세요. 네, 바쁘신 것 같으시더라고요. 또 철인 만큼 많이 바쁩니다. 그런 것 같습니다. 보니까 방송도 많이 나오셨네요. M본부 빼고는 다 나왔습니다. M본부. 네, 오늘 저기 보일러도 되면서 벽난로 기능도 되는. 근데 제가 여기 와서 봤을 때는 우선 그냥 벽난로 같아요, 물건들이. 네. 근데 이게 보일러 기능이 되는 건가요? 그래서 이제 기능성을 갖춘 벽난로죠. 이제 주물로 제작을 하고 국내에서 주물로 제작하는데 저희밖에 없어요. 난로를 전부 다 뭐 중국산이나 외국에서 들어오는데 거기에다 이제 기능성을 갖춘 거죠. 그냥 이렇게 봤을 때는 이게 뭐 보일러 같지는 않고요. 그냥 주물이라고 말씀하셨는데 좀 그냥 공장에서 찍어내듯이 그냥 나온 게 아닌가 그렇게 보이거든요. 이 통으로 이렇게 찍을 수가 샘물이 빠지질 않아요. 그래서 이제 상판, 앞판, 옆판 그렇게 이렇게 설명하기는 좀 뭐하고 그 제작 과정을 직접 공장에 가시면 한번 보여드릴게요. 그럼 한번 보여주세요. 공장으로 이동해서 직접 외부 작업 과정을 견학할 수 있었는데요. 네, 지금은 무슨 작업을 하시는 거예요? 이게 지금 주물이 이게 전체적으로 한 번에 나오는 게 아니고 이렇게 앞판, 그다음에 옆판, 상판 이래서 다 조합을 하는 거예요. 이 판은 철이 아닌 주물이라고 하는데요. 일반적으로 소뚜껑에 사용되는 주물과는 다른 특수 주물이라고 합니다. 그 강도가 훨씬 강하다고 하네요. 주물판이 나오면 일일이 수작업으로 진행이 되다 보니 손이 굉장히 많이 가는 거였어요. 하던 거 이제 이렇게 완성이 됐습니다. 고구마 아까 옆판 이렇게 붙이고 여기다 이제 물 탱크를 이제 집어넣을 거예요. 저희는 그 기능성 벽난로니까 바닥 난방되는 벽난로예요. 그렇죠. 주물로 생산을 해서 그 물 탱크가 여기 65리터 정도 물이 들어갑니다. 보일러 사용하는 보일러하고 병열로 연결을 해서 이 아까운 열, 이 데펴진 이 난로의 열을 이용해서 그 물을 데펴서 난방 면적만큼 시간 타이밍이 좀 길어질 뿐이고 하루를 기준으로 나무 불만 안 꺼트리면 계속 그 물이 순환이 되면서 실내 온도도 한 7도 정도 올리면서 그 바닥 난방 기름값 엄청 비싸잖아요. 기름, 가스 다 올랐죠. 그런 거를 기름 한 방울 안 난 나라에서 그걸 착안을 한 거지. 저희가 이게 벽난로 열이 너무 아까우니까 처음에는 그 물탱크 양이 한 20리터 밖에 안 들어갔어요. 근데 계속 저희가 한 21년 동안 해오면서 난방 면적이 넓어질 수 있려면 물탱크를 넓어야 됐다. 같은 공간 안에서 물탱크를 넓혀야 되겠다는 생각을 계속 하면서 물집을 만드는 거예요. 그러다 보니까 그 양이 이제 65리터까지 들어가는 거예요. 많이 커졌네요. 예전에 비해. 이제 그 내부에는 이렇게 생긴 물탱크가 들어간다고 하십니다. 내부 안에 장착이 되는 거예요. 워낙에 지금 귀중한 지식 재산이기 때문에 자세히 보여드리기는 좀 쉽지 않네요.
아이디어가 굉장히 좋은 것 같은데 특허나 2005년도에 저희가 요게 특허 넘버예요. 특허를 받으신 거예요? 네, 2005년도에. 야, 이렇게 특허 넘버가 새겨져 있습니다. 네. 이제 요거 하나의 아까 그 작업하던 그 모델이 완성된. 완성되면 이제 이렇게 모양이 되는군요. 그리고 지금 보시다시피 여기 이제 여기 난방 부치가 있잖아요. 네. 이렇게 물탱크가 들어가 있는 거예요. 요 안에 이제 내장이 됐어요. 저 아까 그 만들던 거에 내장을 해서 난로를 떼면 이 안에 있는 65V 물이 데펴져서 수납모다가 작동을 해서 이렇게 리턴 다시 들어오고 이렇게 작용을 합니다. 여기서 나가서 방을 돈 다음에 다시 여기로 들어가서 또 계속 순환이 되면서 데워진 물을 계속 보일러처럼 쓸 수가 있다는 거죠. 이제 공장을 갔다 와 보니까 이제 여기 있는 물건들이 보통 물건이 아니구나 라는 걸 좀 느낌이 옵니다. 근데 아까 공장에서 말씀하셨듯이 뭐 특허도 나 있다고 하셨는데 보일러 기능이 구비된 벽난로라 가지고 특허 사실 증명원이 있어요. 그러면 일단 여기 구독자분들이 가장 궁금해하실 거는 이제 금액일 것 같은데요. 이쪽에 보면 굉장히 좀 큰 사이즈들의 난로들이 있어요. 이게 이제 각 기능성은 다 같은데 우리가 제작 과정에서 요새 인건비가 좀 비싸다 보니까 한 730에서 750만 원 가요. 제일 비싼 게 그게 다 설치까지 해드리고 설치비 포함으로 상공사 이 소스까지 다 설치해 드리는 가격이거든요. 그렇지 않아요. 저희가 직접 제작하는 또 연통이에요. 또 직접 연통을 직접 생산하시는 거예요. 저희가 역풍 방지기처럼 이렇게 밖에서 치지 말라고 이렇게 역풍 방지기까지 제작해서 설치까지 해드리는 가격이 그렇습니다. 지금 가장 끝에 있는 모델이 보니까 조금 사이즈가 더 커 보이는데 요 놈이 이제 제일 750. 제일 비싼 게 나머지 750만 원. 것들은 720, 730. 720, 30. 혹시 이제 좀 적은 면적에 사용하고 싶다 하시는 분들이 그거는 이제 우리가 이제 보면은 뭐 농막 10평도 짓고 뭐 15평도 짓고 6평도 져요. 그런 거는 주물은 저희 틀이 아예 갖춰져 있기 때문에 그렇게 할 수가 없고 아주 강판으로 구티 강판으로 제작되어 있는 모델이 있어요. 그거는 510만 원이 됩니다. 설치까지 다 해드리고 그거는 이제 20평 미만. 그건 독립난방치 혼자도 다 스스로 난방을 할 수 있어요. 그래요? 주물 생산된 건 한 30평 기준이에요. 주물로 된 건 30평 기준. 그리고 여기 20평 미만. 두꺼운 철판으로 한 거는 20평 미만. 보통 일반 우리 이제 사람들이 생각하기에 주물 그러면 이제 가마솥 주물. 맞아요. 일본어로 이모노 주물이라 그래. 그냥 주물이거든. 근데 그거는 어떤 세월이 흐르고 그러면은 흐리기 가고 깨지고 그래서 버려요. 다시 제작하는데. 저희는 여기다가 내가 제작을 할 때 이 샘물을 불 때 마그네슘하고 세륨이라는 게 있어요. 철 접속제를 첨가를 해서 닥타일 중 문헌에도 나와요. 닥타일. 철을 구상화시켰다는 거예요. 그래서 이걸 100년이 가도 깨지질 않아. 크릭이 안 가. 그럼 이건 오한마로 때려도 안 가. 오한마로 때려도. 그럼 이게 그럼 소뚜껑보다 훨씬 더 단단하다는 얘기네요. 강도가 좋다. 얼마 정도나 사용할 수 있을까요, 그럼? 100년 돼요, 100년. 100년 혹시 사용해 보셨나요? 지금 우리가 21년 됐는데 아직 괜찮고, 단 이제 이런 건 있어요. 물 탱크를 주물로 넣을 수가 없어. 이렇게 제작을 못 해. 내부 물 탱크. 그래서 우리 21년 됐는데 아직 터진 건 없어요. 근데 이게 만약에 터지게 되면은 비싸게 주고 해가지고 가마솥도 그냥 버리고 새로 사야 되잖아. 그런 폐단을 없애기 위해서 물탱크가 직접 빠지게끔 그것만 교체를 할 수 있게끔만. 이건 100년 이상 써도 괜찮으니까. 보통 인간의 수명 한도 내에서는 문제가 없다. 그래서 그게 닥타일 주물이라는 거예요. 철을 구상화시켰다는 거죠. 일단은 무엇보다도 지금 겨울철이고 전원주택 사시거나 뭐 시골에 뭐 농막이라든지 아니면 세컨하우스라든지 그런데 지금 난방비 걱정이 이제 시작됐을 계절이 왔어요. 아무래도 보일러 기능이 되다 보니까 난방비 절감에 도움이 될 것 같은데요. 이거 비용으로 환산을 한다면 보통 기름 보일러나 가스 보일러랑 비교했을 때 어느 정도 경제적으로 좀 더 도움이 될지. 저희 고객들이 이제 사용을 하시면서 느끼는 거예요. 기름값 대비 가스값은 한 LPG, 전원주택은 도시가스가 들어가지 않다 보니까 LPG가 한 20% 정도
된다고 보시면 되는데 네. 우리나라 그 전원주택 30평 기준으로 보시면은 네. 기름 보일러 기준으로 네. 3드럼 정도는 사용하셔야만이 그나마 난방비 절약하면서 사시는 거예요. 네. 3드럼이면 지금 33만 원, 지금 많이 떨어져 30만 원에 네. 한 달에 한 90만 원, 100만 원 간다는 얘기예요. 네. 저희 벽난로가 장착된 고객 사용 고객은 나무를 사는데 통나무, 참나무가 한 100여만 원 정도 통나무 사갖고 우리 통나무로 떼거든요. 네. 그러면 한 4, 5년 떼입니다. 네. 그러면 난방비 비교가 저희가 60, 70% 난방비 절약된다고 그렇게 선전한 이유가 네. 거기 보통 한 2, 3년이 지나면 거의 뭐 본전을 찾을 수 있는 난로값이 수준이다. 빠지죠. 네, 그렇게 볼 수 있겠네요. 짧으면 2년, 길으면 3년이면 네. 난로값이 상계된다고 봐요. 아, 그렇네요. 네. 왜 전원주택에 벽난로 같은 로망이 있는 분들이 많으시잖아요. 그렇죠. 네. 디자인도 충족을 하면서 또 보일러 기능까지 더해져서 난방비 절감이 되니까 처음 가격만 그냥 딱 봤을 때는 살짝 비싼 가격이다 라는 생각이 조금 들었어요. 연료비를 장기적으로 생각을 한다면 괜찮은 것 같습니다. 네. 지금 전시장에서 이렇게 보고 있는데요. 이거 실제로 좀 설치를 해서 사용하고 있는 곳을 좀 볼 수 있으면 요 가까운 근처에 한 1시간 내에 있는 거리에 설치한 장소가 있어요. 아, 그래요? 네, 거기 가면은 그 사용하는 거를 볼 수가 있을 것 같습니다. 아, 그럼 거기 한번 가서 예. 실제로 현장에 어떻게 설치가 되는지까지 그래요, 예. 확인 가능하면 정말 좋을 것 같은데요. 예. 지금 바로 가보실 수 예, 있을까요? 그럴 수 있어요. 네, 그럼 예. 지금 바로 가보겠습니다. 예. 네. 오, 하잖아요. 이게 이제 이걸로만 나가는 거예요. 아, 여기는 순전히 이걸로? 우와. 여기 피워주신 거예요? 네. 고객분께서 보여주시는 것도 감사한데 촬영 온다고 나무를 더 넣어주셨네요. 이제 요령이 생겨서 달인이 되셨다고 합니다. 불 때는 재미와 불멍까지 전원주택의 벽난로를 왜 많이 하는지 알겠네요. 아, 지금 실제로 새로 지은 전원주택에 설치한 모습입니다. 여기 설치까지 다 포함해서 네. 작업을 해주신 거죠. 네. 여기 같은 경우는 위에가 판넬 지붕인가요? 그렇죠. 네. 징크 판넬. 아, 네. 그러면은 지금 여기 난로 값에 설치 비용이 다 포함이 되어 있는데 그렇게 해서 750만 원. 근데 어떤 집은 뭐 철근 콘크리트 구조일 수도 있고 이게 만약에 이게 벽면이 콘크리트다. 그러면 네. 거기는 화작업을 해서 뚫어야죠. 뭐 비용이 더 추가되거나 하지는 아니요. 네. 그것도 뭐 더 힘들거나 쉽거나 힘들지만은 그건 다 감수하시는 네, 걸로. 그렇게 네. 드리기로 처음부터 저희는 그렇게 했어요. 알겠습니다. 네. 지금 여기 뭐 가까이만 가도 지금 뭐 온기가 막 느껴지는데요. 네. 지금 보일러랑 이게 연결이 되어 있는 상태인 거죠? 그렇죠. 뒤쪽에 보시면은 배관이 있어요. 저 배관이 네, 그렇네요. 저게 바닥으로 해서 네. 이 방통이라 그러죠. 네. 방통을 칠 때 여기가 보일러실이에요. 한번 보세요. 이게 이제 보일러인데 네. 병렬로 여기 보시면은 이게 보일러 순환모드하고 네. 저희께 라인이 또 와서 이 보일러하고 연결이 돼서 네. 저 안에 보면 저희 순환모드하고 또 있어요. 아, 저 안에 있는 거예요? 네. 이렇게 지금 이게 잘 네 보이지는 가닥이 않는데. 와서 병렬로 이렇게 네. 조금 복잡하지만 이건 네. 다 우리가 해드리는 거니까. 설치 여기까지 다 보일러랑 연결하는 그렇게 것도 해서 연결을 해드리는 네, 전부 연결해 주시는 거고요. 네. 하루에 3덩어리로 된다잖아요. 그 주인이. 한번 말씀해 주시겠어요? 요 하루에 나무는 어느 정도 소비하세요? 처음에 불 붙일 때 네. 3덩어리만 넣고 한 5시간, 6시간 정도 지나면 좀 불이 약해질 때 또 한 2덩어리만 넣고 말아요. 그러면 하루 종일 네, 15시간 정도. 한 5덩이면은 네. 네. 그 40cm 정도 해갖고 네. 이게 지금 2개 합친 거 정도 한 3덩어리 놓으면은 네. 7, 8시간 가는 거예요. 잠들기 전에 떼어놓고 네, 그러면 아침까지 좀 이어지겠네요. 저녁에 주무실 때 넉넉하게 넣어놓으면은 아침까지 불씨가 있어요. 네. 그때 이제 한 덩어리 또 넣으셔갖고 살려갖고 네. 또 점심쯤에 또 한 덩어리 넣거나 이런 식으로
사용하시는 거죠. 혹시 지금 이렇게 난로를 떼고 있을 때는 여기 만질 때 조금 조심해야 되나요? 그러니까 장갑을 항상 장갑 끼고 제가 하라고. 뜨거울 수 있으니까. 네, 지금 고구마 굽는데. 고구마는 안 구워놓으셨네요. 네. 혹시나 해서 이 층고가 굉장히 높네요. 이게 지금 집 전체가 한 7도 정도 올라갑니다. 기존 온도에서. 그게 네. 뭐냐면 대류열로 데피기 때문에 대류열은 여기 보시면은 네. 여기 손 한번 대보세요. 하면서 열이 나와. 그러네요. 네, 여기 열이 양쪽 나오네요. 하고 또 이쪽에서도 나고. 여기 네, 전체적인 이게 그냥 단순한 디자인이 아니네요. 아니죠. 다 이유가 있는. 대류열이 나와서 계속 나무 때문에 나오는 거죠. 그래서 이 전체가 데펴지는 거예요. 공기가. 그래서 이렇게 집이 지금 층고가 높은데도 바깥이랑 온도 차이가 너무 많이 나요. 덥죠. 한 10도 정도 날 거예요. 덥네요. 네, 저희는 이제 뭐 물론 처음에 가격이 이제 좀 부담이 될 수는 있어요. 네. 겨울을 또 좀 이렇게 따뜻하게 좀 나시라고. 네. 저는 이 가격도 13년 전 가격이에요. 저는 그 힘든데도 올리지 않고. 근데 이렇게 설치까지 해갖고 제조 과정 보셨지만은 네, 뗏물감만 또 나오는 가격이 있어요. 네. 요즘 다 물가가 올라서. 근데 그걸 떠나서 다 이렇게 완벽하게 설치를 해드리고 좀 좋은 겨울을 보냈으면 하는 바람이에요. 오늘 손님 되게 많이 찾아오시고 전화도 많이 오는데 같이 보여주러 와주셔서 너무 감사드립니다. 네. 네, 그럼 영상은 여기까지 하고요. 제가 궁금하신 부분은 하단에 나가는 연락처로 이제 상담하실 수 있도록 영상에 띄워도록 하겠습니다. 네. 네, 감사합니다. 네, 감사합니다. 네. 여기는 경기도 양평인데요. 집집마다 벽난로가 설치되어 있더라고요. 어차피 할 거라면 오늘 확인해본 보일러 기능이 있는 벽난로가 훨씬 합리적이지 않을까 생각이 듭니다. 관심 있으신 분께서는 궁금하신 부분을 영상에 나오는 연락처로 상담 받아보시고 결정하시기 바랍니다. 끝이에요.